코로나 바이러스 대유행 이후 전 세계적으로 호흡기 질환에 관심이 많은데요. 대한민국에서 호흡기내과로 가장 유명한 병원 10곳을 가져왔습니다. 10곳 선정 기준은 병원의 규모와 시설, 전문의 및 의료진의 수준, 환자 만족도, 국내 및 국제 인지도, 이런 기준으로 평가되었습니다. 호흡기내과 유명한 병원 10곳 바로 시작합니다. 서울 아산병원, 서울대학교 병원, 연세대학교 세브란스 병원, 고려대학교 안암병원, 가톨릭대학교 서울성모병원, 경희대학교 병원, 삼성서울병원, 중앙대학교 병원, 한양대학교 병원, 이화여자대학교 목동병원. 모두들 호흡기 질환으로 고생하지 마시고 건강한 일상 회복하시길 바랍니다.